ശിവന്റെ ഭക്തിഗാനത്തോടെ തുടങ്ങുന്ന ഒരു ഗാനസന്ധ്യയ്ക്ക് ഇവിടെ നൃത്ത ചുവടുകൾ വയ്ക്കുന്നത് നമുക്ക് ഏവർക്കും പ്രിയപ്പെട്ട കുഞ്ഞു കലാകാരി അഭിനന്ദയാണ്. അപ്പൊ നമുക്ക് എല്ലാവർക്കും നിറഞ്ഞൊരു കൈയടിയോട് കൂടി നിറഞ്ഞ സ്നേഹത്തോടെ സ്വാഗതം ചെയ്യാം. ഓക്കെ അല്ലേ? ഒന്ന് കൈ അടിച്ചുകൊണ്ട് സ്വാഗതം ചെയ്യാം. അഭിനന്ദ శ్రీవాయులింగమై సంచరించరా అడుగడుగున తన తనుమున నిలిచి చలనన కలిగించరా చేసే అసురుడే అగ్నిలింగమై తలికారా అవరై ఉంచై జలలింగమై ఘోరా బలమై వదమై ప్రబలమౌ భూలింగమై బలమిడరా జగమే నడిపే పంచభూతలింగేశ్వర కల్పించరా శివ శివ శంకర హర హర శంకర జయ జయ శంకర దిగిరారా జయ తాండవ శంకర ప్రకట శుభంకర తొలగ భయంకర దిగిరారా విశ్వేశలింగమై కనికరించరా తముదిక పరపర జరిపి అమృతమి కురిపించరా రామేశలింగమై మహిమ చూపరా శుభములగని కవయముని నిహితము సతతము అందించరా